목젖 뒤의 가래, 후비루 증상을 방치하면 코골이, 수면무호흡 증상이 심해집니다. 목젖 뒷부분에 이 부분, 비인두라고 얘기를 하는데요. 이 부분에 가래가 낀 증상으로 고생하시는 분들이 많습니다. 본인은 잘 모르지만 말을 할 때 이렇게 한다든지 칵 한다든지 코를 뒤로 이렇게 당기는 이런 증상들을 후비루 증상이라고 얘기할 수 있는데, 그런 증상을 이제 호소하면서 치료를 원하지만 약으로는 잘 치료되지 않아서 많은 분들이 고생을 하고 있습니다. 약으로 치료되지 않을 뿐만 아니라 이제 이런 증상이 5년, 10년 이렇게 반복이 되면서 이 부분이 답답해지면 이제 코가 답답한 증상을 느끼면서 입으로 자꾸 이렇게 숨을 쉬게 되는 거예요. 그러면 이 부분의 답답한 증상이 입으로 숨을 쉬면서 목젖 뒷부분, 이 부분은 구강인두라고 이야기를 하는데, 이 부분까지 칼칼해지면서 이렇게 답답해지면 이 부분에 이제 가래가 낀 것처럼 불편해서 이런 증상을 많이 이렇게 나타나게 됩니다. 근데 이런 증상이 있는 사람들은 이제 밤에 같이 자보지 않아서 모를 수 있지만 구강호흡을 많이 하게 되고 코골이 소리가 점점 커지게 되는 것입니다. 왜냐하면 코로 숨을 쉴 때 코가 골아지는 부분은, 코로 숨을 쉴 때 코가 골아지는 부분은 이제 이렇게 소리를 흉내를 내보면 목젖이 떨리면서 비인두 부분과 마찰이 일어나면서 나는 소리가 코골이 소리죠. 분명히 이 부분에서 소리가 나는 걸 느끼실 수가 있죠. 근데 지금 제가 코골이 흉내를 낼 때 입을 벌리고 흉내를 냈습니다. 이 부분에서 마찰이 일어나는 거죠. 그래서 점점 더 이 부분에 이렇게 답답함이 커지고 하면 코로 숨이 잘 안 쉬어지고 입으로 숨을 쉬게 되면서 코골이 소리가 커지게 되는 겁니다. 이 부분이 점점 좁아지게 되는 거니까요. 그래서 마찰 범위가 넓어지면서 코골이 소리가 커지고요. 점점 더 분비물이 많아지면서 밤에 목구멍이 막히게 되면 이런 수면 무호흡 증상까지 짐작할 수가 있습니다. 그래서 후비루 부분, 목에 가래가 낀 듯한 증상을 해결하지 못하면 구강호흡이 잘 해결이 안 되고 코골이 소리가 잘 해결이 안 되고, 이게 점점 더 심해지면 수면 무호흡 증상까지 나타나게 되는데요. 제가 후비루 부분을 잘 치료하게 되면서 코골이와 수면 무호흡 증상까지 잘 치료하게 되었다고 말씀을 드릴 수가 있습니다. 그래서 이 후비루 부분, 목에 가래가 낀 듯한 증상이 그것으로 끝나는 것이 아니라 이것이 코골이와 연결이 되고 구강호흡과 연결이 되고 수면무호흡 증상과 연결이 된다는 것을 말씀드리면서 이 부분을 치료해야 그런 모든 증상들이 같이 조금씩 좋아집니다.